যদিও আমি সিঙ্গার নই, আমি ডান্সার, কিন্তু তাও একটা ছোট্ট প্রচেষ্টা আমার এই সুন্দর বৃষ্টির দিনে মন থেকে একটা গান মুখে চলে আসছে, তো একটু গেয়েই ফেললাম। খারাপ লাগলে যদি কিছু ভুলও গেয়ে ফেলি ক্ষমা করে দেবেন। তো চলুন একটু শোনাই গানটা। রিমঝিম রিমঝিম रुमझुम रुमझुम भीगी भीगी रुत में तुम और हम तुम चलते हैं चलते हैं। बजता है जलता रंटी की छत पे जब मोतियों जैसा जल बरसे, बूंदों की ये झड़ी लाई है वो घड़ी जिसके लिए हम तरसे। रिम झिम रुम झुम